네, 여러분 안녕하세요. BJ 여우입니다. 제가 다시 왔어요. 약간 좀 BGM을 좀 평화스럽게 바꿔봤어요. 약간 그 동물의 숲 BGM은 좀 뭔가 신비롭지가 않아가지고 제가 또 신비로운 부분만 또 찾아서 이렇게 또 노래를 틀면서 하네요. 뭐 저작권 없는 노래니까 괜찮겠지? 오늘 제가 할 것이 무엇이느냐? 바로 쇼핑이죠, 쇼핑. 제가 또 아이 쇼핑은 또 되게 좋아하죠. 어서오이소 핸드메이드 패션샵 에이블서지입니다. 이게 뭐야? 갈색 안경. 써볼래요도 있네요. 어머, 너무 잘 어울리세요. 입어볼래요? 이건 별론데? 이건 뭐지, 모자? 써볼까? 이거 귀여운데? 이거 살래. 쇼핑은 일단 하나만 하면 되니까 이렇게 갈게요. 나머지는 맘에 드는 패션이 없어. 그리고 오늘 또 제가 무얼 할 거냐면, 됐다. 멋있어. 오늘은 제가 또 이게 또 화단을 만들 수가 있어요. 그래서 오늘은 제가 화단을 만들도록 할 거예요. 아이고. 일단은 꽃들을 이게 뜯어가도 된다고 하더라고요. 그래서 주변에 있는 꽃들 좀 뜯어갈게요. 꽃을 어떻게 잡는 거야? 노래가 조금 많이 웅장하더라도 조금 그냥 애교로 봐주세요. 이 편은 올리고 온 것 같은데? 이게 100% 업로드까지는 봤어. 영상이 잘만 올라가면 되는데 이제 일단 꽃들도 주섬주섬 가져가면서 맞아, 9시 20분에는 약속이 있었지. 사반나님과 약속이 있었죠. 집 좀 꾸며놓을까? 그런 김에 꽃을 차라리 그 집 안에다가 넣어놓을까? 근데 어차피 요거 다 뜯어가도 되겠지? 나 왜 A 버튼이 안 누르지? 완전히 나를 위한 노랜데? 꽃장식 하면서? 주머니가 가득 찼다네요. 일단은 이것도 우리 집에다가 전시 좀 하고 올게요. 예쁘게 전시해봐요, 다같이. 짜잔. 집 안에도 나지나? 부금 소리 너무 커? 조금 줄일게. 빨간 코스모스 어떻게 놔두지? 이렇게 놔둬지는구나. 괜찮네, 뭐. 나쁘지는 않네요. 조금 많이 복잡해 보이긴 한데 딱히 줄 게 없으니까 방에 이런 거라 조금 둬야지. 우리 준 생일 선물 케이크는 이 중앙에다 좀 놔둘게요. 근데 집이 작아서 중앙이 없네. 이거 조금 슬프다. 장미도 집에다 놔두고. 완전 정원인데, 정원. 좋은 것 같아. 예쁘죠? 꽃만 놔둬도 화사해진 것 같아. 좋다. 여기다 꽃도 좀 심을게요. 우리 집 앞에다가 예쁜 꽃들도 가득 심어둘게요. 물뿌리개도 살 수 있나? 근데 물뿌리개가 아직은 없어서 상점에 아마도 내일은 내일 영상 찍을 시간은 없는 것 같은데 내일 영상 찍을 시간이 있으면 사고 없으면 못 사죠 뭐. 맨날 찍을 수 있는 것도 아닌데. 예쁘다, 예뻐. 이것도 조금 가까이 심어놓자.
여기다 심어놓을게요. 하얀 펜지 땅에 심기. 요거 벌레야? 이거 나는 못 잡네. 요것도 여기다 심어주고, 여기가 아니라 이쪽을 봐야겠죠? 하얀 펜지 땅에 심기. 좋습니다. 예쁘죠? 많이 예뻐졌어. 맞아. 이제 화석 감정도 좀 하러 갈게요. 화석 감정. 아이고, 방금 물고기가 지나간 것 같은데? 착각인가? 여기가 그거지, 박물관 있죠? 여기가. 올빼미네요, 올빼미. 부엉이구나. 미안해. 부금 소리가 너무 크다. 화석 감정. 화석 감정사. 화석이 비싸게 팔린다고? 감정 안 된 화석은 팔 수가 없다네요. 건네기. 화석은 계속 생겨? 알았어. 그렇구나. 판단하기 쉽지 않았지만 이건 파키세팔로의 머리입니다. 라고는 말하고 싶은 마음은 하지만 기증되지 않았어요. 기증은 안 할래. 저도 일단은 집 대출금이 먼저기 때문에 그래도 좀 여유롭게 살아야지. 하나 더 있었죠? 요거야 도라에몽. 요거 좀 감정해줘. 그렇구나. 이건 스테고의 머리. 스테고의 머리가 스테고사우루스의 머리인가? 스테고사우루스의 머리인 것 같네요. 여기 왜 이렇게 많지? 여기는 뭔가 곤충관 같고, 여기는 화석, 여기는 물고기 같고, 여긴 뭐 그림, 별자리 하면 계단 위? 여긴 별자리 관측소고, 여긴 뭐야? 커피인가, 커피? 커피도 팔아? 진짜 커피 파네? 안 젖진다. 커피 한 잔 200벨이면 왜 이렇게 비싸? 그래도 마셔야죠. 커피는 또 마음의 양식이니까. 평화롭다. 그럼 식기 전에 간 내린 커피를 드세요. 고마워요. 신맛이 감도는 커피 딱 내 취향이야. 커피에서 신맛이 나? 야, 커피에서 신맛이 나면 안 되지. 커피에서 신맛이 난다니. 감사합니다. 이렇게 하고 다시 내려오네? 좋네요. 이제 한 몇 분 정도 됐지? 20분 다 된 건가? 16분이네요. 16분. 유튜브 영상도 업로드 된 것 같고, 일단 이거 팔고 집에서 기다리고 있을게요. 들어오셔. 자유롭게 구경하라고. 팔고 싶어. 뭘 팔고 싶어, 구리? 머리가 비싸게 팔려? 머리만 있는데? 결정. 뭐 다 해서 9,000벨? 헐, 완전 비싸다. 왜 이렇게 비싸요? 이런 가구도 살 수 있나? 가구는 몇만 벨 될라나? 2,300벨 정도 되네. 너무 비싸다. 뭐야? 채장? 1,700벨? 괜찮아요. 나중에 살게요. 요건 뭐죠? 약이야. 약이 뭐야? 지금 살 필요 없어? 알았어요. 대출금 먼저 갚을게요.
빨리빨리 돈 벌어서 대출금 빨리빨리 갚아야죠. 그쵸? 대출금은 우편 쪽에서 갚는다고 했었나? 대출금만 빨리 갚고 몇 시야? 17분이다. 대출금만 빨리 갚고 가자. 달려. 이건 시간과의 싸움이야. 이게 또 왠지 또 약속을 또 안 지키면 또 뭘 할 것 같아. 걔 성격에. 대출금이요. 빨리. 여기 아닌데? 기부금가밖에 없는데? 여긴가 여기? 빠르게. 대출 상황 18,400벨 10,000벨만 이거 대출할게요. 10, 100, 1000만. 좋아요. 8,400벨 남았어요. 와, 뼈 때문에 금방 갔다. 고마워요. 8,400벨만 갚으면 됩니다. 이제 빠른 속도로 집에 가야겠죠? 근데 우리 집이 좀 좁아가지고 막 실망하는 거 아니야? 막 여운 뭐라 했지? 프랑이라고 이제 부른다 했죠? 프랑의 집은 너무 작은 거 아니야? 하면서 막 좀 더 개성을 살려봐야 돼? 뭐 이런 말 할 것 같아 왠지. 그런 느낌이 드네요. 요렇게 일단은 집에 다시 왔어요. 그래도 꽤 예쁘지 않아? 내 눈에만 그렇게 보이는 거야? 9시 19분이다. 여기서 조금 기다려야겠다. 옷도 좀 갈아입을게요. 비비 옷. 요게 뭔가 좀 멋있어. 성게 방해 두기. 이것도 괜찮은데? 이것도 밀어야겠다. 이거 진짜 집까지 들어오는 거야? 이거 진짜 집까지 들어오는 건가? 기다릴게요. 19분입니다. 현재는 19분. 이렇게 각도를 맞춰줄 수도 있어요. 뿅, tum칫. 우리 생일 케이크도 있고, 우리 조개도 있고, 촛불도 딱 좋고. 아이고, 깜짝이야. 계세요? 4만 나왔어요. 4만 나왔어? 여기 왔네. 와, 프랑님다운 집이네요. 그럼 실례하겠습니다. 들어와. 들어와. 정말 향기로워요. 내가 꽃을 좀 많이 놔가지고 손님 있을 때는 가구를 움직이지 못해요. 내가 원래 꽃을 좀 좋아하기도 하는데 일부러 내가 꽃 좀 많이 놨어. 주디님이 그 오리 분이셨죠? 요거 뭔가 꽃이 예뻐 보여. 바깥에는 약간 좀 이상한 꽃으로 나와 있는데 여기는 꽃이 좀 좋네. 벽지가 조금 낡은 거 빼고는 괜찮은 것 같아요. 다시 한번 물어볼까? 주디님이랑 폴라님, 우리 말이 서로 없지. 폴라님도 약간 좀 쿨하시고 주디님도 좀 쿨하시고. 뭐 다 봤어? 알았다고. 다 봤나봐. 그럼 프랑님 맞아요. 너무 오래 머무는 것도 예의가 아니네. 이제 돌아갈게요. 오늘 정말 즐거웠어요. 맞아요. 그럼 실례하겠습니다. 맞아요. 또 봐요 프랑님. 숨 찬다. 나간 건가? 와, 집 구경까지 시켜주고 참 집 구경까지 시켜주고 이게 뭐 하는 짓이지? 뭐 집 구경 시켜주면 좋은 거죠 뭐. 그러면 또 이제 뭘 할까? 집 좀 더 꾸며볼까? 아니 근데 나 집이 너무 작아서 꾸밀 것도 없어. 쇼핑하라고 쇼핑? 옷이 좀 후져? 후져가 욕인가 혹시? 어쨌든
일단 들어가 볼게요. 이거 나 비비는 괜찮은데? 뭐가 문제야? 뭔 옷이 좋아, 그러면? 이 옷 한번 입어볼까? 봄안개 옷 입어볼래요? 이거 약간 좀 늙어 보이지 않아? 나 비비 옷이 좋아. 약간 조금 락커 스타일의 옷이라면 언제든지 말해주세요. 제가 또 가서 바로 살게요. 또 어디로 가야 하지? 어디로 가야 하오? 낚시 조금 더 하라고? 글쎄, 편지도 좀 붙여볼까요? 그래서 편지를 좋아한다고 했는데, 뭐가 좋지? 뭐 하는 게 좋을까? 아니, 나 집이 좁아서 할 것도 없어. 여기 작은 곳 안에도 물고기가 사네요? 한번. 아, 이것도 잡히는 거야? 조준. 이놈의 수전증, 진짜. 이거 수전증 나 너무 심한 것 같지 않아요, 여러분? 여기는 어디지, 근데? 여기도 한번 들어가 볼까요? 문이 있네? 문지기들이신가? 문지기님이네요. 제대로 말해봐. 본심을 찾기도 하고 새로운 디자인에 깃발을 걸고 싶을 때에는 불만이라도 좋으니 저에게 말을 걸어주시면 어떻게든 해결해 보겠습니다. 분신물 있어? 3개 정도? 좀 주워갈까요? 이거 좀 주워가자. 주섬. 줄무늬 옷하고 줄무늬 편지. 다 가져갈 거야. 문제 없으면 돼요. 이분은 누구시죠? 다른 마을을 놀러 갈 때, 저는 이게 드라스틱이라서 멀티는 안 되죠. 다른 마을 놀러 갈 땐 여길 쓰는구나, 보통. 그러면 어디를 가야 할까요? 집 좀 더 꾸밀까? 옷 한번 입어보자. 옷으로 입는 걸로 여기서 마무리 짓자. 파란 체크 무늬 옷. 요것도 꽤 괜찮다. 그레이프 소다 옷. 뭐가 좋지? 2개 다 좋은데? 나는 요거 입을래. 와, 예쁘다. 괜찮은 거 많이 건졌죠? 취미생활 하는 겸. 여기서 한번 녹화 끊을게요. 시청해주신 여러분 감사합니다. 그리고 한 편은 더 찍을 것 같아요. 어쨌든 그러니까 여러분들 추천, 구독 한 번씩만 부탁드리고, 여러분들의 댓글이 진짜 저한테 힘이 많이 되니까, 조회수도 힘이 되긴 하지만 어쨌든 시청해주셔서 여러분 감사합니다. 그럼 안녕.